นี่คือเป็นภาพบริเวณพญาเต่างอย บ้านเต่างอย ตอนแลงตอนค่ำ มื้อนี้ผู้ข้าปานคำพาชม พามาชมพญาเต่างอย บ้านเต่างอยเด้ บรรยากาศมื้อนี้ มามื้อนี้บ่มีแขกบ้านแขกเมืองมาเที่ยวเด้อมื้อนี้ ค่ำแล้ว ค่ำแล้วพี่น้อง มื้อนี้ผู้ข้ามาตอนค่ำเด้ มาภาพบรรยากาศในบริเวณพญาเต่างอย บ้านเต่างอยแหละ มาช่วงค่ำบ่มีแขกมาเที่ยวได้มื้อนี้ บรรยากาศก็เงียบแต่มื้อนี้ บ่มีอันไผนักท่องเที่ยว แต่ว่าผู้ข้าเห็นจักแม่นหยังแล่นอันนี้ แล่นบ่ได้มีปลาอยู่บ่ เมื่อกี้ได้เห็นเด้ เบิ่งแล้วสงสัยได้อันนี้ ผู้ข้าว่าสงสัยมีปลา แต่ว่าเห็นแล่น แล่นไวแท้เมื่อกี้นี่ มีปลาอยู่บ่นี่ เดี๋ยวสิถามเขาเจ้านั่นนี่ เห็นแล่นไวแท้ ลี้ลี้ลี้แล้วนะ แต่ว่าเบิ่งบ่ทันพี่น้องนี่ ปกติสิบ่มีปลาได้นี่ แต่ว่าเห็นเมื่อกี้นี่เห็นมันแล่น มันโตนน้ำตั้งดังพี่น้องหมู่นี่ แต่เพิ่นลอยเข้าในเด้ เพิ่นลอยเข้าในแล้วบ่เห็นเพิ่นได้ ผู้ข้าเบิ่งก็บ่ทัน แต่ว่าโตนดังได้ โตนชะน้ำเมื่อกี้นี่ แต่บ่ฮู้ว่าเป็นปลาหรือเป็นหยังได้ อันอยู่บริเวณนั้น อ่างน้ำอ้อมบริเวณพญาเต่างอยนี่ เห็นมันโดดน้ำตั้งแฮงพี่น้องเมื่อกี้นี่ เข้าไปแล้วบ่เห็นเลยได้ นี่เมื่อกี้นี่ ยังสิถามเขาเจ้า มีปลาอยู่บ่เนี่ยนี่ สงสัยอยู่เด้ มีปลาอยู่บ่ บรรยากาศก็ตอนแลง ตอนค่ำๆ พอดีพี่น้องมื้อนี้ แต่ว่าแขกบ้านแขกเมืองก็บ่มีอยู่แล้วเด้ มื้อนี้อากาศก็อยากอึมครึม บ่ไง ทำท่าคือฝนสิตกวันหนึ่งมื้อนี้ ทำท่าคือฝนสิตกวันหนึ่งเด้ เบิ่งแล้วก็ในบริเวณพญาเต่างอย ไฟเขาเจ้าก็เริ่มเปิดแล้ว มันสิค่ำแล้ว ผู้ข้ามาตอนค่ำมื้อนี้ มาตอนค่ำเด้ มาเอาบรรยากาศในบริเวณพญาเต่า บ้านเต่างอย อำเภอเต่างอย ไผบ่เคยเห็นก็มื้อนี้ผู้ข้าปาทองคำพาชม พามาเบิ่งพญาเต่าบ้านเต่างอย เต่าโด่งดังในตำนานเด้ เขาเจ้าถืกเลขถืกหวยหรือเบอร์กันนี่ละ นะเต่านี่ละนี่ เขาเจ้าเห็นเลขในคอเต่าหรือในขาเต่าสมัยนะพี่น้อง สมัยนายกเตรียมโด่งดังได้ นานหลายปีได้ แต่เหลือตำนานนะ นายกเตรียมเพิ่นนั่นตุยแล้ว ได้นายกใหม่ได้เดี๋ยวนี้ ปัจจุบันนี้เป็นนายกใหม่ได้ อยู่บริเวณพญาเต่างอยนี่เพิ่นได้นายกใหม่แล้วได้ สมัยนั้นโด่งดังหลายได้ สมัยนั้น มานี่ก็สิมีสระปลาได้หม่องนี้ นี่ หม่องนี้สิมีสระปลา ปลาหลายได้หม่องแต่เก่าได้ นี่สิเห็นปลาหลายได้ บริเวณสระปลานี่ เสียทีแต่ว่ามาตอนค่ำพี่น้องมื้อนี้ ผู้ข้ามาตอนค่ำได้ อันนี้มีสะพานโค้งพี่น้อง นี่สะพานโค้งเลยหม่องนี้ ปลาหลายได้ ปลาใน ปลาใน ปลาในหลายได้หม่องนี้ สระปลา ใส่สระอันนี้ ถ้ามากลางเว็นนี่สิเห็นน้ำตกได้ น้ำตก เขาเจ้าสิเปิดน้ำตก หม่องนี้สิมีน้ำตกได้บริเวณนี้ นี่ปลาใน ปลาในหลายได้ ปลานิลปลาใน ว่าง่าย ปลานิลก็มี ปลาในก็มีในบริเวณนี้ สระน้อยปลาใหญ่ได้ สระน้อยแต่ปลาใหญ่หลาย โอ้ย ไร่นี่มีแต่ปลาเลย เบิ่งมีผู้หนึ่งเด้อ ผู้ชายผู้หนึ่งมาขอพร เบิ่งแล้ว ปลา เบิ่งแล้วปลานิลพี่น้อง ผมปลานิลหลายเด้ ปลานิลมีแต่ตัวใหญ่ๆ เนี่ยนี่ อยู่ในสระนี่ สระน้อยแต่ว่าปลานี่หลาย เบิ่งแล้วหลาย มีแต่ปลากะป๋าเด้ อยู่บริเวณพญาเต่างอย มื้อนี้ผู้ข้าปาทองคำพาชม มื้อนี้พามาชมปลาเพิ่นเลย ปลาอยู่ในสระพญาเต่างอย บ้านเต่างอย ปลาหลาย น้ำขุ่นพี่น้อง ถ้ามันน้ำใสสิเห็นคักเด้ อันนี้น้ำขุ่น น้ำขุ่น สระน้อย ปลาหลายแท้ๆ ผม ปลาหลายเด้ เบิ่งแล้วนี่ สระน้อย ปลาเต็ม ปลาเต็มสระเบิ่งแล้วนี่ มีแต่ปลากับปลา ทางด้านซ้ายของ ด้านหน้าของ หรือว่ามาทางพญาเต่างอย นี่ก็หันหน้าไปทางตะเว็นตกก็สิเป็นห้องสุขาเด้ ไผนักท่องเที่ยวผู้ใดมาเที่ยวก็ทางตะเว็นตกเส้นนี้คือไปห้องสุขา ไผมาเที่ยวก็นี่แหละคือทางไปห้องสุขา ไปห้องน้ำพี่น้องนี่ อย่าลืม แขกไผไทยมาก็ไปทางนี้ นี่คือเป็นที่ทางมาเพิ่นแหละนี่ เดี๋ยวหม่องขายของนี่ อีกบ่นานบ่เหินก็จะมีการแห่เรือพายได้นี่ อยู่บริเวณพญาเต่างอยบ้านเต่างอย ผู้ข้าปลาทองคำพาชมมาคู่ปีพี่น้อง